పాకిస్తాన్ నుంచి వస్తున్న ఎడారి మిడతలు తెలంగాణ, ఆంధ్రప్రదేశ్ రాష్ట్రాల వైపు వస్తున్నాయా అనేది మన టాపిక్. మనం న్యూస్ స్టార్ట్ చేసుకుంటే, పాకిస్తాన్ నుంచి వచ్చిన భారీ ఎడారి మిడతల దండు పశ్చిమ మధ్య భారతంలోని పంటలను నాశనం చేస్తుంది. ఇవి ఇప్పుడు మిగతా రాష్ట్రాలకు వెళ్తున్నాయని, తెలుగు రాష్ట్రాల రైతులకు మిడతల దాడి ముప్పు ఉండొచ్చని మీడియాలో కథనాలు వస్తున్నాయి. గత 3 దశాబ్దాల్లో ఇదే అతిపెద్ద మిడతల దాడి అని నిపుణులు చెబుతున్నారు. డ్రోన్లు, ట్రాక్టర్లు, కార్ల సహాయంతో ఈ మిడతలు ఉన్న ప్రాంతాలను గుర్తిస్తున్నారు. కీటకనాశులను చల్లుతూ వాటిని తరిమికొట్టే ప్రయత్నం చేస్తున్నారు. ఇప్పటి వరకు ఈ మిడతల దండు 50,000 హెక్టార్ల విస్తీర్ణంలో పంటలను నాశనం చేసింది. రాజస్థాన్, మధ్యప్రదేశ్లోని కొన్ని భాగాల్లో ప్రతి చదరపు కిలోమీటర్కు 8 నుంచి 10 వరకు మిడతల దండులు యాక్టివ్గా కనిపిస్తున్నాయని ప్రభుత్వ సంస్థ లోకస్ట్ వార్నింగ్ ఆర్గనైజేషన్ డిప్యూటీ డైరెక్టర్ ఎల్ గుర్జర్ FPO వార్తా సంస్థతో చెప్పారు. ఈ 2 రాష్ట్రాలలోనూ కాలానుగుణంగా వేసే పంటలకు మిడతల వల్ల చాలా నష్టం కలిగింది. చాలా మంది రైతులు ఇబ్బందులు పడుతున్నారు. దేశం కరోనా వైరస్ సంక్షోభంలో చిక్కుకున్న సమయంలో ఈ మిడతల దాడి మరిన్ని ఇక్కట్లు తెచ్చిపెడుతుంది. రాజస్థాన్లోకి ప్రవేశించక ముందు పొరుగు దేశం పాకిస్తాన్లోనూ ఈ మిడతల చాలా ఇబ్బంది సృష్టించాయి. భారత్లోని మిగతా రాష్ట్రాల్లోనూ చిన్న మిడతల గుంపులు ఉన్నాయని గుర్జర్ అన్నారు. ఐరాస ఫుడ్ అండ్ అగ్రికల్చర్ ఆర్గనైజేషన్ సమాచారం ప్రకారం 4 కోట్ల మిడతలున్న దండు 35,000 మందికి తినేందుకు సరిపోయే ఆహారాన్ని నాశనం చేయగలదు అని చెప్పారు. రాజస్థాన్లోని జనప్రవాస ప్రాంతాల్లో మిడతలు గుంపులుగా కనిపిస్తున్నాయి. మిడతలను తరిమి కొట్టేందుకు జనాలు వివిధ ఉపాయాలు పాటిస్తున్నారు. కొందరు కీటకనాశులను చల్లుతున్నారు, కొందరు పాత్రలపై కొడుతూ చప్పులు చేస్తున్నారు. పరిస్థితి మరింత తీవ్రం కావచ్చని నిపుణులు హెచ్చరిస్తున్నారు. ఐరాస సమాచారం ప్రకారం భారీ వర్షాలు, తుఫానుల వల్ల గత ఏడాది ఆరంభంలో మిడతల జనాభా బాగా పెరిగింది. అరేబియా ద్వీపకల్పంలో వీటి సంఖ్య ఎక్కువైంది. 1993 తర్వాత భారత్ ఎప్పుడూ ఇంత భారీ స్థాయిలో మిడతల దాడి చూడలేదు. పాకిస్తాన్ సరిహద్దుల్లో ఉన్న రాజస్థాన్లోని కొన్ని ప్రాంతాల్లో ఏటా మిడతల దాడుల వల్ల పంటలకు నష్టం జరుగుతూనే ఉంటుంది. కానీ ఈసారి మిడతలు రాజస్థాన్ దాటుకొని ఉత్తరప్రదేశ్, మధ్యప్రదేశ్ వరకు వచ్చేశాయి. గాలి దిశ కారణంగా ఇవి నైరుతి వైపు కదులుతున్నట్లు లోకస్ట్ వార్నింగ్ సెంటర్ చెబుతుంది. ఎడారి మిడతలు మహమ్మారిగా ఎలా మారతాయి? మిడతల్లో ఎడారి మిడతలు ఒక రకం. ఎడారుల్లో ఎక్కువగా కనిపిస్తుంటాయి. గుడ్ల నుంచి పుట్టి ఎగిరే జీవులుగా ఇవి పరిణామం చెందుతాయి. ఎడారి మిడతలు సాధారణంగానే ఒంటరిగానే జీవిస్తూ ఉంటాయి. కొన్నిసార్లు మాత్రం వాటి స్వభావం ప్రమాదకరంగా మారిపోతుంది. పచ్చటి గడ్డిపై, మైదానాలపై ఈ మిడతలు పోగవుతాయి. ఒంటరితనాన్ని వదిలి సమూహంగా మారి ప్రమాదకర రూపంగా తీసుకుంటాయి. గుంపుగా మారే ఈ కొత్త దశలో మిడతల రంగు కూడా మారిపోతుంది. క్రమంగా ఇవి దండుగా తయారవుతాయి. భారీ సమూహాలుగా ఎగురుతూ పంటలపై దాడులు చేసే మహమ్మారిలాగా పరిణమిస్తాయి. మిడతల దండు చాలా భారీగా ఉంటుంది. ఒక్కో దండులో మిడతల సంఖ్య 1000 కోట్ల దాకా ఉండొచ్చు. ఆ గుంపు కొన్ని వందల కిలోమీటర్ల వరకు వ్యాపించి ఉండొచ్చు. అలాంటి దండు రోజుకి 200 కిలోమీటర్ల దూరం ప్రయాణించగలదు. ఐక్యరాజ్యసమితి ఆహార వ్యవసాయ సంస్థ FAO అంచనాల ప్రకారం ఒక సగటు మిడతల దండు ఒక ఏడాదిలో 2000 ఇప్పటి వరకు జరిగిన మిడతల దాడుల్లో 2003-05లో పశ్చిమ ఆఫ్రికాలో జరిగిన $2.5 బిలియన్ విలువైన పంట నష్టం అత్యధికం అని ఐక్యరాజ్యసమితి చెప్పింది. 1930, 40, 50ల్లో కూడా చాలా ప్రాంతాల్లో మిడతల దాడుల వల్ల పంట నష్టం జరిగింది. వాటిలో కొన్ని దండులు ఎన్నో ప్రాంతాలకు వ్యాపించాయి. మహమ్మారిగా పిలిచే స్థాయిలో వాటి సంఖ్య ఉంది. మిడతల దాడుల వల్ల ప్రపంచంలోని ప్రతి 10 మందిలో ఒకరి జీవనోపాధిపై ప్రభావం పడుతుందని FAO అంచనా వేసింది. దీనిని ప్రపంచంలో అత్యంత ప్రమాదకరమైన కీటక శ్రేణిగా వర్ణించింది. దశాబ్దాల్లోనే అత్యంత భయంకరమైన ఎడారి మిడతల దండ్లు ఇప్పుడు హార్న్ ఆఫ్ ఆఫ్రికా అంతటా పంటలను, పచ్చిక బయళ్లను నాశనం చేస్తున్నాయి. ఫలితంగా ఆ ప్రాంతమంతా ఆహార భద్రతకు ప్రమాదం ఏర్పడింది. ఒక మిడతతో ఎంత ప్రమాదం? ఒక సగటు మిడత ప్రతిరోజు తన బరువుకు సమానంగా అంటే 2 గ్రాముల ఆహారం తీసుకోగలదు. దీనివల్ల కరువులు, వరదల వంటి విపత్తుల బారిన పడ్డ ప్రాంతాల్లో ఈ మిడతల ఆహార సంక్షోభాన్ని సృష్టించగలవు. కానీ మిడతల దాడులు ఎందుకు ఇంత విస్తృతమయ్యాయి? మిడతల ప్రస్తుత దాడులకు 2018-19లో కురిసిన భారీ వర్షాలు, తుఫాన్లు ప్రధాన కారణం. ఎడారి మిడతలు సాధారణంగా పశ్చిమ ఆఫ్రికా, భారత్ మధ్య
1.60 కోట్ల చదరపు కిలోమీటర్ల విస్తీర్ణంలోని దాదాపు 30 దేశాల్లో ఉన్న ఉష్ణమండల ప్రాంతాల్లో నివసిస్తాయి. కానీ 2 ఏళ్ల క్రితం దక్షిణ అరేబియా ద్వీపకల్పంలో ఏర్పడిన తేమ అనుకూల పరిస్థితులు 3 తరాల మిడతలు ఎవరికీ తెలియకుండా పెరిగేందుకు దోహదపడ్డాయి అని ఐక్యరాజ్యసమితి తెలిపింది. 2019 ప్రారంభం నాటికి మొదటి మిడతల గుంపు యెమెన్, సౌదీ అరేబియా, ఇరాన్ వైపు వెళ్ళి సంతానోత్పత్తి చేసి తూర్పు ఆఫ్రికా వైపు వెళ్ళింది. 2019 చివరికల్లా ఎరిత్రియా, డిజిబౌటి, కెన్యాలలో కొత్త మిడతల దండ్లు ఏర్పడ్డాయి. అక్కడి నుంచి మిగతా దేశాలకు పాకాయి. మరి ఈ మిడతల పీడ విరగడయ్యేదెలా? హార్న్ ఆఫ్ ఆఫ్రికాలో మిడతల దండ్ల పరిమాణాన్ని అవి అభివృద్ధి చెందుతున్న వేగాన్ని చూసి వివిధ దేశాలు చర్యలు తీసుకోవడం మొదలుపెట్టాయి. మెరుగైన నియంత్రణ, పర్యవేక్షణపై వీటి నివారణ ఆధారపడి ఉంటుంది. FAO తరఫున నడిచే డెసర్ట్ లోకస్ట్ ఇన్ఫర్మేషన్ సర్వీస్ మిడతల దండ్లకు సంబంధించిన హెచ్చరికలు సమాచారం అందిస్తుంది. మిడతలు చొరబడే ప్రాంతం, వచ్చే సమయం, వాటి తీవ్రత, వాటి జనాభా వంటి వాటి గురించి ముందస్తు సమాచారం ఇస్తుంది. కానీ మిడతల సంఖ్య పరిమితులు దాటి పెరిగిపోతే అత్యవసర చర్యలు అవసరమవుతాయి. వాటి సంఖ్యను తగ్గించడంతో పాటు వాటి ప్రత్యుత్పత్తిని నియంత్రించే చర్యలు కూడా తీసుకోవాల్సి వస్తుంది. మిడతల సమస్యను పరిష్కరించేందుకు పర్యవేక్షణ హితమైన మార్గాల కోసం అన్వేషణ కొనసాగుతుంది. జీవ క్రిమిసంహారకాలు, మిడతలను తినే ఇతర జీవులను ప్రవేశపెట్టడం ఇలాంటి మార్గాలు. మిడతల నియంత్రణ కోసం ఎక్కువగా ఉపయోగిస్తున్న పద్ధతి క్రిమిసంహారకాలు పిచికారీ చేయడమే. చేతి పంపులు, వాహనాలు, విమానాల సాయంతో క్రిమిసంహారకాలు చల్లుతూ మిడతలను చంపవచ్చు. మిడతల దాడులు ఎదుర్కొన్న అనుభవం లేని దేశాలకు వాటిని ఎదుర్కోవడం మరింత కష్టం. ఎందుకంటే వాటిని ఎదుర్కొనే వ్యవస్థలు వాటి దగ్గర ఉండవు. భారత్లో మిడతల పరిస్థితి. పాకిస్తాన్ సరిహద్దుల్లో ఉండే రాజస్థాన్లోని కొన్ని ప్రాంతాల్లో ఏటా మిడతల దాడులు జరుగుతూనే ఉంటాయి. అయితే గత 3 దశాబ్దాలలో మిడతల దాడులు ఇంత విస్తృతమవటం ఇదే మొదటిసారి. పైగా అవి ఉత్తరప్రదేశ్, మధ్యప్రదేశ్ దాకా వచ్చాయి. ఇంతకుముందు గత ఏడాది డిసెంబర్లో పాకిస్తాన్ వైపు నుంచి భారత్కు వచ్చిన భారీ మిడతల దండు వల్ల గుజరాత్ రైతులు చాలా ఇబ్బందులు పడ్డారు. ఈ ఏడాది ఏప్రిల్ 11న రాజస్థాన్లోని గంగానగర్లో దేశంలో తొలి మిడతల దాడి జరిగింది. ఈ మిడతలు పాకిస్తాన్ నుంచి వచ్చాయి. జైపూర్ పరిసర ప్రాంతాల్లోనూ మిడతల దాడులు నష్టం కలిగించాయి. మిడతల దండలను నియంత్రించేందుకు బృందాలు ఏర్పాటయ్యాయి. అగ్నిమాపక విభాగం కూడా ఈ సమస్య పరిష్కారానికి కృషి చేస్తుంది. హలో ఫ్రెండ్స్, ఈరోజు మన టాపిక్ నచ్చింది కదా? అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నేను చేసే ప్రతి ఒక్క వీడియో మీకు నోటిఫికేషన్గా వస్తుంది. అలాగే లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ఇలా మీరు చేయడం వల్ల నాకు ఎంతో సపోర్టివ్గా ఉంటుంది. మరిన్ని వీడియోలు మీకు నేను అందించగలుగుతాను. ఓకే ఫ్రెండ్స్, మన రేపటి టాపిక్లో మళ్ళీ కలుసుకుందాం. ఓకే, బాయ్ బాయ్.